আজ আমাদের এই মাকুম কেন্দ্রীয় করম सम्मेलन, যেহেতু আপনি माकुम रजनीकांत खेल पथार में जो आज 2002 सन से आरंभ हुआ, আমাদের এই করম সম্মেলন উদযাপন সমিতি আজ 24তম বর্ষ में ভরি দেহে। আর এই উপলক্ষে আজ সামনে করম দেবতাকে হাকি রাখি আজ যেহেতু যেটা আমাদের পরম্পরা নিয়ম, আমাদের বালি উঠুয়া নিয়মটা আজ সামনে প্রথমবার আমাদের জ্যোতিনগর আমাদের এই শ্মশান আমাদের এই নদী কিনার সামনে আজ সামনে প্রথম আজ আরম্ভ করি। আজ সে আমাদের এই বালি উঠুয়া যেটা কার্যসূচীকে যোগেদি সামনে সমূহ অসমবাসী ৰাইজ, करमप्रेमी राइज और विशेषकर আমাদের जितना भी আমাদের माकुम अंचल के साहबागिसा गांव बस्ती अंचल में जितना भी विभिन्न जाति जनगोष्ठी धर्म के लोग गिला यहाँ বসবাস করতে হেন, আমাদেরকে প্রায় এই যোৱা 23টা বছরে যেরকম মরম স্নেহ দিয়ে মাকুম কেন্দ্রীয় করমটাকে যেরকম জিয়া রাখলেন, যেরকম সুন্দরভাবে পরিচালনা করে খাতির আয়োজন করে খাতির हमने যেরকম দিহা পরামর্শ আর আমাদেরকে সহযোগিতা আগবঢ়ালেন, ওহেরকমই আমাদের এই 24তম কেন্দ্রীয় করমটা আমি যাতে আমি আশা করছি যাতে ওহেরকমই আমাদেরকে যাতে মরম স্নেহ দিয়ে আশীর্বাদ দিয়ে 24তম করম সম্মেলনটাকে যাতে জাকত জিলিকাকে যাতে আমি অসমে যাতে আমি সুন্দর সে যাতে আয়োজন করে পারবো আর প্রত্যেক জাতি জনগোষ্ঠীকে সমন্বয় সৃষ্টি করে পারবো, এক ভাল বার্তা লেকে আমি এই করম সম্মেলনটাকে আমি মাকুমে আয়োজন করি। আর আজ এই 24তম কেন্দ্রীয় করমটা যাতে সুন্দরভাবে যাতে পরিচালনা করে খাতির যাতে সবকে যাতে অনেকে আগুয়াই লেকে যাকে খাতির যাতে সহযোগ করে খাতির আমি আগবাঢ়ি আমাদের যেটা भी বিষয়ববীয়া যেগুলা আহেন সবকে আমি আহ্বান জানাইছি যাতে আজ নিকলকে সবকই দেহে কেহে লাগিকে যাতে কেন্দ্রীয় করমটাকে সফল করে খাতির নিকল কাছে লাগে। আর ইতিমধ্যে যোৱা 3 তারিখ সে আমাদের একাদশী আমাদের ভাদ একাদশী সে আমাদের শুক্লা একাদশী সে আমাদের হেরি হলে করম আরম্ভ হলে, গতিকে আজ আমি যদিও শুক্লা একাদশী তিথি আমি আয়োজন করে নাই পারলি, আমাদের মাকুম কেন্দ্র করমটাকে যেহেতু তিনসুকিয়া জেলা বিভিন্ন ঠাই ওই তারিখ में আয়োজন করলেন, গতিকে हमने কিছু সুবিধা অসুবিধা দেখ के আমাদের কমিটি की বিবেচনা से हमने 13-14 তারিখ में हमने অহা সেপ্টেম্বর हमने আয়োজন করবই। গতিকে অহা 13 আর 14 সেপ্টেম্বর তারিখে আয়োজন হ'বলগীয়া করমটা সবকৈ যাতে স্বতঃস্ফূর্তভাবে যাকে অংশগ্রহণ করিকে যাতে কেন্দ্রীয় করমটাকে সফল করে লাগে। বৰ বিশেষ নাই বলবো, আমি আজ কেন্দ্রীয় করমটাকে যোগেদি মাকুম কেন্দ্রীয় করমকে যোগেদি हमने উদযাপন কমিটি দিকে আমি সবকৈ বিষয়ববীয়াকে সবকে আমি শুভেচ্ছা জানাচ্ছি কেন্দ্রীয় করম দিকে, আর যাতে সবকে যাতে দিনবিলাক যাতে ভাল হোক, করম রাজা যাতে সবকে আশীর্বাদ করক, যাতে সবকার পৰিয়াল খেতি বাতি যাতে ভাল হোক, সবকে যাতে সুখী সে জীবন যাপন যাতে কৰিলে যাতে সক্ষম হয় খাতিরে আমি করম দেবতা সে আশীর্বাদ মাঙছি। আর আমাদের বিশ্বাস হয় করম রাজাই বিগত সময় যেরকম প্রত্যেক জাতি জনগোষ্ঠীকে সম্বন্ধে সৃষ্টি করে ক্ষেত্রে যেরকম আমাদেরকে মানে শক্তি প্রদর্শন করে এরকম বা প্রদান করে এরকম হানিকে অনাগত দিন भी যাতে করি ওকে খাতিরে আমি নিশ্চিতভাবে আশাবাদী। আর আমাদের ভরসা আহে করম রাজা কি আমাদের যেটা ভরসা ওটা সদায় অটুট থাকি আর আমাদের মাঝে যেটা ভ্রাতৃত্ববোধ দিয়া থাকে খাতিরে আমি সবকে অনুরোধ জানাচ্ছি। মাকুম কেন্দ্রীয় করম সম্মেলনকে আমাদের অহা 13 আর 14 সেপ্টেম্বর তারিখে আমাদের মাকুম কেন্দ্রীয় করম দুদিনিয়া কার্যসূচী সে আমাদের মাকুম রজনীকান্ত খেলপথার অনুষ্ঠিত করা হয়। আর এই করম মাকুম করম সম্মেলনটা আমাদের আজ এই বর্ষ 24 বছর ভরি দেয়। এই 24 বছর সে মাকুম করমটাকে প্রত্যেক বছরেই ভালদরে আমি পাতে কাস্তির চেষ্টা চালাই রাখি। আর এই বছর আমি উলো মালরে আমাদের দুদিনিয়া কার্যসূচীরে আমি পাতে কাস্তির আমাদের ঠিক করা হয়। তো এই করমটাই যাতে আমাদের মাকুম অঞ্চলকার বিভিন্ন ভাষা ভাষী ধর্ম জাতি জনগোষ্ঠী সব একত্রিতভাবে মাকুমকে যেটা আমাদের মিলন ভূমি আহে মাকুম রজনীকান্ত বরদলৈ খেলপথার মাকুম শহরকে মাঝ মজিয়ানে হুয়া हमने যাতে চা জনগোষ্ঠী आदिवासी समाज के जितना हमদের कला कृष्टि गिला है गीत मात गिला है हुआ যাতে हमने प्रदर्शन करके हमদের कला कृष्टि गिला के हमने কিরকম আগুয়াই লেবই উকের প্রচেষ্টা করার এক প্রয়াস লাগে। আর हमने দেখিলা যে আমাদের বিভিন্ন এখন জনগিলা গীত মাত আহে আমাদের জনগিলা গীত মাত আহে ওগুলা আজ হেরায় যায় উপকর্ম হয়। তো উকের আস্তির আমাদের জনগিলা নতুন সাম জনগিলা নব প্রজন্ম উঠা है যাতে উসবকে हमने এই আমাদের জনগিলা কলা কৃষ্টি আহে গীত মাত গিলা আহে আমাদের ওগুলা যাতে हमने সংরক্ষণ কিরকম করে পারবো ওটাকে কিরকম हमने আগুয়াইকে লেগে পারবো উকের উদ্দেশ্য আর লক্ষ্য রাখকে। আর আমাদের এই করমটা তহনি সব জানল যে আমাদের করমটা আংনা হতর আংনা से हमने आन के पुन प्रथमे माकुम शहर ने हमने पता हो रहे। तो इकेर उद्देश्य रहे जे हमने संस्कृति के जरियते हमদের বিভিন্ন সা जनगोष्ठी के विभिन्न जाति উপজাতি আহে, সবকে একত্ৰিত কৰাৰ লগতে আমাদের মাকুম অঞ্চলে বিভিন্ন ভাষা ভাষী আর বিভিন্ন জাতি জনগোষ্ঠীগুলা আহেন, সবকে আমি একত্রিত করকে আমাদের এই যেনটা সংস্কৃতি, আমাদের করম পরব, এই করম পরবটাকে আমি আগুয়াই লাগে কাস্তির আমি এক প্রয়াস আহে। আর এইকে আমি এই করমকে জরিয়তে নিশ্চয় আমি আশা আহে আমি এইকে একদিন বিশ্ব দরবার নে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব।